హాయ్ ఫ్రెండ్స్, వెల్కమ్. ఈరోజు మనం టెరిఫిక్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. లెట్స్ స్టార్ట్. టెరిఫిక్ సిరప్ని గుఫెక్ బయోసైన్స్ లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది మరియు దీని ఎంఆర్పి మనకి 100 ml గాను ₹75. ఇప్పుడు ఈ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. ముఖ్యంగా దీనిని కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. అదేవిధంగా ఈ టెరిఫిక్ సిరప్ అనేది జలుబు, ముక్కు కారడం, కళ్ళ నుంచి నీరు కారడం, ముక్కు పట్టేయడం లాంటి లక్షణాలు తగ్గించడానికి కూడా ఉపయోగపడుతుంది. ఇది కఫాన్ని పలుచగా చేసి ఊపిరితిత్తుల నుంచి ఈ కఫాన్ని సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. అందువల్ల మీరు ఈ సిరప్ వేసుకున్న అరగంట తర్వాత మీకు దగ్గులా వచ్చి ఈ ఊపిరితిత్తుల్లో ఉన్నటువంటి కఫం అంతా కూడా బయటకు వచ్చేస్తుంది. ఆ విధంగా మీకు బ్రీత్ అనేది చాలా బాగా అవుతుంది. అదేవిధంగా నైట్ కూడా స్లీప్ బాగా పడుతుంది. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా పనిచేస్తుంది, మరి ఇందులో ఏ ఔషధాలు ఉన్నాయో తెలుసుకుందాం. ఈ సిరప్లో ప్రధానంగా 3 రకాల ఔషధాలు ఉంటాయి: లివోసాల్బ్యూటమాల్, ఆంబ్రాక్సిల్ అండ్ గైఫిన్సన్. ఈ 3 కలిపి మనకి ఈ కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగపడతాయి. ఇందులో మొదటిది లివోసాల్బ్యూటమాల్ అనేది మీ శ్వాసనాళాల కండరాలను రిలాక్స్ చేసి శ్వాసనాళాలని వెడల్పు చేస్తుంది. దీనివల్ల మీకు ఎక్కువ గాలి అనేది ఊపిరితిత్తుల్లోకి వెళ్తుంది. ఆ విధంగా మీకు బ్రీత్ అనేది చాలా బాగా ఉంటుంది. ఇక రెండవది ఆంబ్రాక్సిల్ అనేది మ్యూకస్, ఈ కఫాన్ని పలుచగా చేసి ఊపిరితిత్తులు, శ్వాసనాళాలు మరియు ముక్కులో ఉన్న ఈ మ్యూకస్ని సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. ఇక మూడవది గైఫిన్సన్ అనేది శ్వాసనాళాల్లో ద్రవం యొక్క పరిమాణాన్ని పెంచడం, అదేవిధంగా శ్లేషం, ఈ కఫం యొక్క జిగటను తగ్గించడం ద్వారా అది సులభంగా ఊపిరితిత్తుల నుంచి బయటికి రావడానికి ఉపయోగపడుతుంది. ఈ విధంగా ఈ 3 ఔషధాలు కలిపి కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగపడతాయి. ఇప్పుడు మనం అసలు దగ్గు రావడానికి గల కారణాలు ఏంటి, దగ్గు రాకుండా ఉండాలంటే ఏం చేయాలో తెలుసుకుందాం. దగ్గు రావడానికి ప్రధాన కారణం 90% మనకి వైరస్ మరియు బ్యాక్టీరియా. ఈ వైరస్ మరియు బ్యాక్టీరియా మన శరీరంలోనికి 99% మనకి ఎప్పుడు కూడా చేతులు మరియు ముక్కు నుంచే మన శరీరంలోనికి వెళ్తుంది. మనం ఎప్పుడు కూడా ఆహారాన్ని డైరెక్ట్గా చేతితో తింటాం కాబట్టి ఎక్కువ మోతాదులో మనకి చేతి నుంచి, అదేవిధంగా గాలి మనం ముక్కు నుంచి పీలుస్తాం కాబట్టి దీని నుంచి ఎక్కువ మిగతా అవయవాలు మనకి కళ్ళు కానీ చర్మం వీటి నుంచి కూడా వెళ్తుంది, కానీ ఎక్కువ మోతాదులో మనకి చెయ్యి మరియు ముక్కు నుంచి వెళ్తుంది. అందువల్ల మీరు బయట నుంచి వచ్చిన వెంటనే, లేదంటే ఏదైనా ఆహారం తినే ముందు కాళ్ళు చేతులు శుభ్రంగా కడుక్కొని, ఆఫీస్ నుంచి వచ్చినా, లేదంటే ఏటీఎం, లేదంటే ఏదైనా ట్రావెలింగ్ చేసి వచ్చిన వెంటనే శుభ్రంగా కాళ్ళు చేతులు కడుక్కొని తింటే మనకి మ్యాక్సిమం ఈ వైరస్ కానీ బ్యాక్టీరియా కానీ మన శరీరంలోనికి. అదేవిధంగా చిన్నపిల్లలకు కూడా చిన్నప్పటి నుంచే స్కూల్ నుంచి వచ్చిన వెంటనే కాళ్ళు చేతులు కడిగించడం, ఏదైనా తినే ముందు చేతులు శుభ్రంగా కడిగించడం, అదేవిధంగా ఆటలు ఆడుకొని వచ్చిన వెంటనే కాళ్ళు చేతులు కడిగించి ఏదైనా తినడం, ఇవన్నీ చిన్నప్పటి నుంచి నేర్పిస్తే చాలా వరకు మనకి వైరస్ బ్యాక్టీరియా రాదు. ఇక రెండవది మనకి ముక్కు నుంచి గాలి పీల్చేటప్పుడు మన చుట్టుపక్కల ఎవరైనా దగ్గినా తుమ్మినా మనకి ఈ వైరస్ మరియు బ్యాక్టీరియా, ఈ దగ్గు జలుబు అనే కాకుండా ఏ రకమైన బ్యాక్టీరియా అయినా సులభంగా మన శరీరంలోకి వెళ్తుంది. అందువల్ల మీరు ఎప్పుడైనా జనసాంద్రత ఎక్కువ ఉన్న ప్లేసులకు వెళ్ళేటప్పుడు తప్పనిసరిగా మాస్క్ పెట్టుకోవడం, లేదంటే ఎవరైనా దగ్గిన తుమ్మిన వెంటనే కర్చీఫ్ అడ్డు పెట్టుకోవడం, ఇలా చేస్తే మీకు చాలా వరకు ఈ బ్యాక్టీరియా వైరస్ మన శరీరంలో రాదు. అదేవిధంగా చంటి పిల్లల్ని ఎప్పుడు కూడా మనం ఇలా జనసాంద్రత ఉన్న ప్లేసులకు తీసుకువెళ్ళకపోవడం చాలా మంచిది. ఎందువల్ల అంటే వాళ్ళ ఇమ్యూన్ సిస్టమ్ చాలా తక్కువగా ఉండడం వల్ల వీళ్ళకి చాలా వేగంగా ఈ జలుబు కానీ దగ్గు మిగతా వైరస్లు ఏమైనా చాలా వేగంగా అటాక్ చేస్తాయి. అదేవిధంగా ఇక మూడవది, ఎక్కువ మంచులో ఉన్న వర్షంలో తడిచినా సరే మనకి ముందుగా జలుబు వచ్చి తర్వాత దగ్గు జ్వరం ఇలా వస్తాయి. అందువల్ల ఎప్పుడైనా మీరు వర్షంలో తడిచారంటే ఇంటికి వచ్చిన వెంటనే వేడి నీళ్ళతో తలస్నానం చేస్తే మనకు చాలా వరకు ఈ జలుబు కానీ దగ్గు కానీ రాకుండా ఉంటాయి. అదేవిధంగా నాలుగవది ఆస్మా. ఆస్మా ఉన్న వాళ్ళకి కూడా మనకి ఏమవుతుందంటే ఈ ముక్కు నాజిల్ బ్లాక్ అవ్వడం వల్ల మనకి ఎయిర్ అనేది ఫ్లో లోపలికి చాలా తక్కువగా వెళ్ళడం వల్ల పొడి దగ్గు అనేది వస్తుంది. కఫంతో కూడుకున్న దగ్గు కంటే పొడి దగ్గు చాలా ఎక్కువ వస్తుంది. అదేవిధంగా గ్యాస్ట్రిక్ ఉన్న వాళ్ళు ఏమవుతుందంటే ఈ కడుపులో ఉన్న గ్యాస్ రివర్స్లో మనకి అన్నవాహిక ద్వారా మన గొంతు దగ్గరికి వచ్చి గొంతు దగ్గర అంత మంటలా ఉండి మనకి పొడి దగ్గు అనేది వస్తుంది. ఈ గ్యాస్ట్రిక్ ఉన్న వాళ్ళకి కూడా పొడి దగ్గు అనేది ఎక్కువగా వస్తుంది. మీకు గ్యాస్ట్రిక్ ఉండి ఫ్రీక్వెంట్గా పొడి దగ్గు వస్తే మీరు తప్పనిసరిగా మీ దగ్గరలో ఉన్న డాక్టర్ని సంప్రదించి గ్యాస్ట్రిక్ రిలేటెడ్ టాబ్లెట్స్ తీసుకుంటే మీకు ఈ పొడి దగ్గు అనేది ఆటోమేటిక్గా తగ్గుతుంది. అదేవిధంగా ఎప్పుడు కూడా మీకు జలుబు కానీ ఈ పొడి దగ్గు కానీ వచ్చినప్పుడు మనం ఈ సిరప్స్తో పాటుగా తప్పనిసరిగా వేడి నీళ్ళు, మనం వేడి కొంచెం గోరువెచ్చని నీళ్ళు, చిన్నపిల్లలకైతే గోరువెచ్చని నీళ్ళు, మనం పెద్దవాళ్ళైతే కొంచెం వేడి నీళ్ళు, అదేవిధంగా వేడి ఆహార పదార్థాలు తీసుకుంటే మనకి చాలా త్వరగా ఇది తగ్గుతుంది. అదేవిధంగా మీకు జలుబు కానీ దగ్గు కానీ చేస్తే మీరు తప్పనిసరిగా మాస్క్ కానీ, లేదంటే కర్చీఫ్ కానీ, మీరు తుమ్మిన దగ్గర కర్చీఫ్ అడ్డు పెట్టుకుంటే ఇంట్లో మీకు మిగతా చిన్నపిల్లలు గట్టు ఉంటే వాళ్ళకి అంత వేగంగా అటాక్ కాదు.
ఇప్పుడు ఈ సిరప్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల వికారము, నీల విరోచనాలు, పొత్తికడుపులో నొప్పి, మగత లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు తప్పనిసరిగా మీ డాక్టర్‌ని సంప్రదించాలి. అదేవిధంగా ఈ సిరప్ వేసుకున్నాక డ్రైవింగ్ అవాయిడ్ చేయడం చాలా మంచిది. ఎందువల్లంటే ఈ సిరప్ వేసుకున్నాక చాలా మత్తుగా మనకి నిద్ర మత్తుగా ఉంటుంది కాబట్టి డ్రైవింగ్ చేయకపోవడం చాలా మంచిది. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీరు ఇన్‌కేస్ ఒక డోస్ వేసుకోవడం మర్చిపోతే మీరు సాధారణంగా వేసుకోవాల్సిన సమయానికి దగ్గరగా ఉంటే తప్పిన డోస్ మానేసి వెంటనే వేసుకోండి. లేదు ఇది మీరు మరలా వేసుకోవాల్సిన సమయానికి దగ్గరగా ఉంటే తప్పిన డోస్ మానేసి మీరు మరలా వేసుకోవాల్సిన సమయానికి మీ డోస్ వేసుకోండి. అదేవిధంగా ఈ సిరప్‌ని వాడే ముందు బాగా షేక్ చేసి అప్పుడు మాత్రం వాడాలి. అదేవిధంగా దీన్ని కూల్ అండ్ డ్రై ప్లేస్‌లో ఉంచాలి. అదేవిధంగా వేసుకునే ముందు తప్పనిసరిగా ఎక్స్‌పైరీ డేట్ చూసి ఎక్స్‌పైరీ డేట్ లోపు ఉంటేనే వేసుకోండి. అదేవిధంగా ఈ సిరప్‌ని ఎప్పుడు కూడా మనకు చిన్న పిల్లలకి అందకుండా ఈ సిరప్ అనే కాదు ఏది కూడా చిన్న పిల్లలకి అందకుండా కొంచెం ఎత్తులో ఉంచండి. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు డాక్టర్‌కి ఒకసారి మీకేమైనా ప్రీవియస్ హెల్త్ ఇష్యూస్ ఉన్నా, లేదంటే ఏవైనా టాబ్లెట్స్ కానీ, సిరప్స్ గానీ, ఇంజెక్షన్స్ గానీ పడకపోయినా అలర్జీ ఉన్నా సరే, మీరు చెప్తే మీ శరీరానికి తగినటువంటి సిరప్స్‌ని డాక్టర్ ప్రిస్క్రైబ్ చేస్తారు. ఓకే ఫ్రెండ్స్, ఈరోజు మనం ఈ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకున్నాం కదా! ఇటువంటి మరిన్ని టాబ్లెట్స్ మరియు సిరప్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థాంక్ యూ.